ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพฤหัสบดีตี้ 4 เดือนกันยายน พุทธศักราช 2568 September 2025 ตรงกับเดือน 10 ใต้ เดือน 12 เหนือ ขึ้น 12 ค่ำ ปี๋มะเสงงูเล็ก วันนี้อากาศท้องถิ่นอำเภอฝาง เฮาปลอดโปร่งโล่งแจ้ง บ่มีฟ้าฝนตกลงมาแต่ประการใด ก็เหมาะแก่ก๋านเดินต้าเดินตางทำกิจกรรม สะดวกแก่ก๋านเดินตางไป เป๋นต้นว่าเด็กเยาวชน สถานก๋านศึกษาต่างๆ ก็สะดวกสบายขึ้น ก็ฟ้าฝนมันจางไปชั่วระยะนึ่ง ตะวาหรือบ่าวานี้นะญาติโยม ก็บ่ได้ออกรายก๋านสด มาปบปะกับป้อแม่ปี้น้อง เพราะได้เดินทางไปร่วมกั๋นมอบปัจจัยแจกของ หื้อแก่ผู้ประสบภัยน้ำท่วมน้ำหลาก ตี้อำเภอแม่แจ่ม จังหวัดเชียงใหม่ ก็เดินทางตั้งแต่ 4 โมงเกิ่งเนี่ย 4 โมงเกิ่งออกจากวัด ญาติโยม ก็ไปรับท่านมหาธนนชัย ตี้วัดเวียงป่ายาง เดินทาง แล้วก็ไปแวะฉันข้าวต้ม หรือเรียกว่าฉันข้าวเลือดหมู ณ ตี้แม่แตง แม่มาลัยแม่แตง แล้วก็เดินทางต่อไป ไปรับพระครูศรีกิตยาธินันท์ ตี้ปั๊มน้ำมัน ปตท. ปุ้นหางดง ญาติโยมนะ ปตท.หางดงตี้บ้านน้ำแพร่ แล้วก็เดินทางต่อไป เดินทางต่อไปเส้นทางก็จากเจียงใหม่จอมตอง ก็ไปแวะเลี้ยวซ้าย เลี้ยวขวา เลี้ยวขวาตี้จอมตอง หนตางเข้าอินทนนท์ ญาติโยม ถนนใหญ่นะ ปากตางเข้าดอยอินทนนท์ แล้วก็เดินทางต่อ ไปเถิงด่านอินทนนท์ ก็ตรงไปก็จะเป๋นขึ้นดอยอินทนนท์ แล้วก็เลี้ยวซ้าย ลงไปอำเภอแม่แจ่ม ก็ไปเถิงตี้อำเภอแม่แจ่มก็แวะเอาของไปฝาก ของฝากก็ได้มีเงาะ มีลองกองเอาไปฝากตี้บ้านโยมสุทัศน์กับคุณโยมเพ็ญศรี ชัยสวัสดิ์นะ อู่สุทัศน์ตี้ตัวอำเภอแม่แจ่ม แล้วก็ไปร่วมตี้ ไปเถิงตี้หั้นประมาณ 10 โมงเกิ่ง ญาติโยม 10 โมงเกิ่ง แล้วก็ไปร่วมกั๋นตี้วัดกู่ วัดกู่อำเภอแม่แจ่ม ก็มีเจ้าคณะจังหวัด ท่านพระครู ท่านเจ้าคุณเทพมังคลาจารย์ เป๋นต้นเป๋นประธานอยู่หั้น ก็มีคณะสงฆ์หลายๆ อำเภอตี้ได้ปบ ก็มีหลวงพ่อท่านพระครูวิธานธรรมโสภณ เจ้าคณะอำเภอแม่อาย พร้อมด้วยท่านรองอำเภอเลขา ทางอำเภอฝางเฮาก็มีหลวงพ่อเจ้าคณะอำเภอ รองอำเภอ พระครูวิบูลย์สุวัฒนาภรณ์ รองอำเภอวัดศรีดอนชัย พระครูวิจิตรกมโกศล รองเจ้าคณะอำเภอฝางวัดหนองยาว นี่ก็ไปร่วมกั๋น แล้วก็พร้อมด้วยเจ้าคณะตำบล แม่ข่า คือพระครูศรีกิตติยันต์ แม่ข่าเขต 2 แล้วก็สองสามรูปนะ ก็ไปร่วมกั๋นนะ ส่งมอบสิ่งของต่างๆ ตี้ตางคณะสงฆ์ได้รับบริจาค หรือคณะสงฆ์ตี้มีแล้วเนี่ย นะ เอาไปร่วมกั๋นบริจาคหื้อฮอม วัดพระนอนขอนตาลนี่เปิ้นเอา วัดพระนอนขอนตาลแม่ริมก็เอาข้าวสารไปหลายร้อยกระสอบ กระสอบน้อยนะ กระสอบน้อยสักกระสอบสัก3 กิโลเนี่ย ญาติโยม แล้วก็นอกจากนั้นก็เป๋นปัจจัย ปัจจัยตี้หื้อฮอมกั๋นนั้นได้ประมาณ 500,000 กว่าบาท ญาติโยมนะ ทั้งอำเภอต่างๆ เนี่ย ได้หื้อได้ฮอมกั๋น ส่วนอำเภอฝางเฮาก็ได้20,000 กว่าบาท 500,000 กว่าบาทนี่ก็แบ่งปัจจัยเอามอบหื้อแก่กำนันผู้ใหญ่บ้าน ตี้ได้รับผลกระทบจากน้ำแจ่งออกฝั่ง แล้วก็ทุทางบ้านจองในตั๋วอำเภอเมืองนี่100,000 กว่าบาท แล้วก็ต๋อนบ่ายฉันเพลแล้วก็จะได้ไปตี้บ้านปางอุ๋ง ปางอุ๋งนี่ ก็ประมาณสัก300,000 กว่าบาทนะ ตี้จะได้นำปัจจัยไปมอบหื้อเปิ้น หลังจากตี้ได้มอบวัตถุต่างๆ ข้าวสารอาหารแห้งปัจจัยตี้วัดกู่เรียบร้อยแล้วก็ฉันเพล ฉันเพลตี้วัดกู่ อาหารเพลก็เป๋นอาหารปื๊นเมือง มียำหน่อเป๋นหลักเน่อ ยำหน่อเปิ้นก็ โอ้ ทำอร็ดอร่อย ยำหน่อแก๋งแค แล้วก็มีน้ำพริก น้ำพริกต่อ อะไรอย่างเนี้ย ของปื๊นบ้านปื๊นเมือง เสร็จจากฉันเพลแล้วก็ได้รวมตั๋วกั๋น เดินทางจากวัดกู่ไปตี้ปางอุ๋งประมาณ70 กิโล ญาติโยมนะ 70 กิโล หนตางก็ลาดยางเต๊อะ ลาดยางทั้งหมด แต่เป๋นหนตางตี้แคบ เพราะถนนเส้นนั้นก็บ่ใค่จะดีเต้าใด เพราะว่าเป๋นก๋านสัญจรไปมาทะลุเถิงปู๊น ทะลุเถิงแม่ฮ่องสอน อำเภอขุนยวมนะ ญาติโยมนะ อำเภอขุนยวม เดินตางไปเถิงปางอุ๋งเนี่ยนะ ปางอุ๋ง ประมาณ 2 โมงนะ 2 โมง 14 นาฬิกา เดี๋ยวก็ขึ้นไปรวมกั๋นตี้วัดปางอุ๋ง มีหนตางแวะไปตางพระธาตุปางอุ๋ง ขึ้นไปรถไปจอดข้างบน ฝนเริ่มตกละ ญาติโยม ฝนเริ่มตกสิสิสิเนาะ แล้วก็เฮาไปอยู่ตี้วัดพระธาตุปางอุ๋งน่ะ แหมถนนฟากตางซ้ายมือตางดอยน่ะ เฮามองหันได้ อันน่ะ มีน้ำหลาก มีน้ำดอยน้ำป่าลงมาทะทัง พัดเอาบ้านเอาจองผู้คน ผู้คนเสียชีวิตไปหกคนน่ะ ญาติโยมนะ หกคน แล้วก็ตี้เซาะหาบ่ปะแหมสองคน แต่ว่าก็เปิ้นยังบ่ปะเตื้อ บ่ฮู้ถูกดินพัดถมอยู่ตี้ไหนจุดใด เมื่อพร้อมกั๋นแล้วก็มอบข้าวสารอาหารแห้ง ของกิ๋นของใจ๊ เครื่องอุปโภค และเงินปัจจัยแหม300,000 กว่าบาท หื้อแก่ป้อหลวง ผู้ใหญ่บ้านบ้านปางอุ๋ง ทั้งเขต ทั้งป้อหลวงหมู่บ้านตี้ 1 หมู่บ้านตี้ 7 อีกอะเนาะ มอบแล้วก็ปากั๋นปิ๊ก ต๋อนปิ๊กเนี่ยญาติโยมฝนตกเนาะ ฝนตก ฝนตกอย่างขนาดนักก็ก้อยมา มาเสร็จแล้วก็มาเถิงตี้แม่แจ่มก็ไปแวะบ้านโยม บ้านโยมสุทัศน์ บ้านโยมเพ็ญศรี ชัยสวัสดิ์แหมครั้งนึ่ง แล้วก็5 โมงเกิ่งอะ 5 โมงเกิ่งก็ออกจากแม่แจ่ม ขึ้นดันด้นผ่านดอย มาปดตี้ด่านอันดอยอินทนนท์นะ แล้วก็เลี้ยวขวา ปิ๊กมาลงจอมตอง จอมตองแล้วก็ปิ๊กกลับเมืองฝาง มาเถิงเมืองฝางตะวานี้ก็ประมาณสัก 22 นาฬิกา ประมาณ 10 โมงก๋างคืนนะ ญาติโยมนะ 10 โมงก๋างคืน ก็ไปมากับตุ๊เจ้าพระสงฆ์สองสามรูป ก็ได้รับความปลอดภัยสะดวกสบายหลายอย่าง แต่มันเจ็บเนื้อเจ็บตั๋วเนอะ โอ้ เดินต้าเดินตางไก๋ แล้วก็นั่งหลังคดหลังงออยู่ในรถ เนี่ยญาติโยม อันนี้ก็แจ้งหื้อญาติโยมต้านสาธุชนตังหลาย แล้วก็ต้องขอขอบพระคุณกับเจ้าอาวาส เจ้าสำนักสงฆ์ ตี้ได้จ้วยกั๋นบริจาคปัจจัยไห้ฮอมนะ ไห้ฮอมเป๋นเงินปัจจัย ตางอำเภอฝางเฮานี่เอาปัจจัยไป ได้เงินประมาณ 20,000 กว่าบาทนะ 20,000 กว่าบาท แล้วก็ได้ไห้ได้ฮอมเปิ้นไปเป๋นตี้เรียบร้อยแล้ว โมทนาสาธุมา ณ โอกาสนี้ตวย ตะวานี้ก็ไปงานทั้งตลอดทั้งวัน วันนี้วันตี้ 4 วันตี้ 4 นี่ก็อยู่วัด ญาติโยม วันนี้บ่มีงานตี้ไหน และวันพรุ่งนี้ วันพรุ่งนี้ก็จะเป๋นงานตานข้าวสลากภัตของวัดปทุมวาสหนองบัว วัดปทุมวาสหนองบัว จะตานข้าวสลากภัตเดือน 12 เหนือขึ้น 13 ค่ำ วัดหลวงพ่อพระครูอดุลธรรมโสภิต ใผอยู่ใก้อยู่ฮิมก็ไปร่วมกั๋นทำบุญสุนตาน ตี้วัดปทุมวาสหนองบัว แล้วก็แจ้งข่าวแหมต้านนึ่งตี้เสียชีวิตไปก็คือ คุณครูเรียมนะ คุณครูเรียมนี่อยู่ตี้โรงเรียนบ้านดอแล อายุ 65 ครูเรียมนี่มีความสำคัญจาใดญาติโยม เป๋นคนเสียสละ มาทำก๋านทำงานเป๋นครูสอน มีศิษยานุศิษย์ ส่วนมากก็เป๋นละอ่อน ดาราอ้างประลองทั้งหญิงทั้งชาย ทั้งบวช แล้วก็มีต้านพระครูแม่เมาขี้เหล็กเนี่ยนะ เป๋นลูกศิษย์นะ เป๋นลูกศิษย์ เปิ้นจะเสียศพวันตี้ 6 นะ งานพระราชทานเพลิงศพ คุณครูเรียม หรือแต่ก่อนนะฮ้องว่าต้นว่าน ต้นว่านเนี่ย โอ้ ตี้ฮู้จักต้นว่านนี่ สมัยก่อนนี่เปิ้นออกเล่นวิทยุสื่อสารเนี่ย ขายสื่อสารเนี่ย เล่นวิทยุตวยกั๋นนะ ต้นว่านเปิ้นอยู่บนดอยอ่างขาง แล้วก็หมู่คอนทรายต่างๆ ก็ขึ้นวิทยุอู้จ๋า แต่ก่อนนี่โทรศัพท์มันบ่มีญาติโยม โทรศัพท์มือถือนี่บ่มี มีวิทยุคนเครื่อง คนเครื่อง ขึ้นเสาสแต็กขึ้นสูงบ่สูงเตื้อนะ ต้อนรับอู้จ๋ากั๋น แต่เวลามีกิ๋นมีตานมีงานเกิดขึ้นร่วมกั๋น ครั้งนึ่งก็ได้ไปจ้วยบริจาคไห้ฮอมเยี่ยมเยียนโรงเรียนบ้านอ่างขาง ก็ฮ้องกั๋นนะ ญาติโยมฮ้องกั๋น เอิ้นกั๋น โอ้ เอารถเอารากั๋นไป ขึ้นไป สมัยก่อนนั้นก็อาศัยรถหนานบุญธรรม เชื้อเมืองพาน รถหกล้อ ขึ้นไป ใส่ของใส่หยังไปแจกไปจ่าย แต่ครูเรียมเปิ้นเสียชีวิตละอายุ 65 ปี๋ ถ้าครูเรียมเปิ้นอู้นะ ต้นว่านขึ้น เสียงเปิ้นม่วนเพราะ ครูเรียมนี่เสียงม่วนเพราะ ฟังแล้วบ่เป๋นพิษเป๋นภัยกับใผ แล้วก็หมู่คอนทรายต่างๆ มือถือสมัครเล่นเนี่ย มักจะไปตั๊กไปตอย ไปตอยแท็กน้อย แท็กน้อย อนุญาตสีคิ้ว สีคิ้ว เข้าไปหาลุ่มเปิ้น ลุ่มเปิ้นเหมือนกับกวางซงไปลุ่มอี่ลุ่มนี่นะ กวางซงไปเซาะหาอี่ลุ่มนี่นะ เออ นี่ แต่เป๋นอดีตไปละนะ อดีตไปละ นี่คือครูเรียมอยู่ตี้บนดอยอ่างขาง ลูกศิษย์ลูกหาตี้เป๋นดาราอ้างประลองก็จะได้ไปจ้วยจักลากสรีระร่างกาย มีงานพระราชทานเพลิงศพ ในวันตี้ 6 นะ วันตี้ 6 วันฮือเนี่ยนะ วันตี้ 6 วันฮือ อันนี้แจ้งหื้อญาติโยมต้านสาธุชน ลูกศิษย์ลูกหาตี้เป๋นดาราอ้างปะล่อง ได้ฮับทราบนะ โดยว่าครูเรียมเป๋นผู้ประสิทธิ์ประสาท เป๋นประทีป เป๋นดวงเทียน เป๋นประทีป เป๋นเรือจ้าง แม่พิมพ์ของชาติ ได้เสียชีวิตนะ ตี้บนดอยอ่างขาง เปิ้นก็บ่กลับไปไหนนะ หลังจากเกษียณอายุแล้วก็จ้วยดูแลโรงเรียน จ้วยดูแลสถานตี้ เป๋นก๋ำลังใจ๋หื้อแก่ลูกศิษย์ลูกหา แก่ศรัทธาตี้มาตี้ไป แต่โรคประจ๋ำตั๋วเนี่ย เปิ้นเป๋นโรคหืดหอบนะ โรคหืดหอบ อากาศนี่เย็นๆ นัก บ่ใค่ได้ อันนี้ก็แจ้งหื้อญาติโยมต้านสาธุชนตังหลายได้ฮับทราบ ครูเรียมหรือต้นว่านดอยอ่างขางนะ เสียชีวิตแล้ว อายุ 65 วันนี้ได้นำสาระธรรม ธรรมะ นำมาฝากหื้อแก่ญาติโยมต้านสาธุชนตังหลาย วันนี้เอาเรื่องสติกถา ว่าโดยเรื่องสตินะ สตินี่แปลว่าความระลึกได้ สติมีสองประเภท คือสติชั้นต่ำกับสติชั้นสูงนะ พระพุทธเจ้าตรัสไว้ในพระไตรปิฎกเล่มตี้ 25 หน้า 238 สังยุตตนิกายสกัตวรรค พระพุทธเจ้าตรัสว่า สติมะโต สัทธา อัตถัง สติมา สุขเมทติ แปลว่า ความเจริญย่อมเป็นผู้มีสติทุกเมื่อ ผู้มีสติย่อมพบแต่ความสุข สติแปลว่าความระลึกได้ สติชั้นต่ำระลึกได้ไปในกิจทุกอย่าง เวลาเดินนั่งนอน จะทูจะขิ จะคู้จะเหยียด จะไปไหนหื้อมีสติรู้ตั๋วทั่วพร้อม ตั๋วตี้ทำลายสติก็คือปมาทะ คือความเลินเล่อเผลอเลอ ญาติโยมนะ เฮาสังเกตคนตี้ขาดสติเนี่ย ทำอะหยังผิดผิดพลาดพลาด ขับรถขับรางไปไหนนี่ ขาดความยับยั้งชั่งใจ๋ ขาดความตี้ตั้งอยู่ในความประมาทนะ เพราะหยัง เพราะได้ไปกิ๋นเหล้าเมายา เหล้าเมายาต่างๆ มันไปทำลายสติ มันไปทำลายไขสันหลัง ตี้เฮามีความรู้สึก ขาดความยับยั้งชั่งใจ๋ ฟ้าวฟั่ง โดยบ่กึ๊ดเถิงหน้าเถิงหลังนี่ เป๋นผู้มีสติ เดินก็โซซัดโซเซ พลั้งพลั้งเผลอเผลอ สะดุดหกล้ม นี่คือคนขาดสติ มีปมาทะ ความเลินเล่อเผลอเลอ นี่เป๋นสติชั้นต่ำ คือระลึกได้ทุกเมื่อ เมื่อเฮามีสติชั้นต่ำเนี่ย อยู่ก็ย่อมเยียะหยัง พบแต่ความสุข บ่ผิดพลาดแต่ประการใด แต่สติชั้นสูง ที่ชั้นสูงสำหรับผู้ที่เป็นนักปฏิบัติธรรม จะต้องรู้จักสติชั้นสูงเนี่ย คือสติปัฏฐานสี่ ญาติโยม สติปัฏฐานสี่ คือมีความรู้ มีความรู้ มีสติอยู่ที่กาย เวทนา จิต ธรรม นะ เวลาปฏิบัติธรรมเนี่ย เปื้อหื้อฮู้ว่า หื้อระลึกเถิงในกายเฮาเนี่ย กายเฮานี้ประกอบด้วยอะหยังพ่อง ในกายเฮาประกอบด้วยธาตุสี่ ธาตุดิน ธาตุน้ำ ธาตุไฟ ธาตุลม ตี้มองเห็นได้เป๋นตั๋วเป๋นต๋น รูปร่างลักษณะอย่างนี้ทั้งหญิงทั้งชาย มีสติรู้กาย รู้กาย รู้ธาตุสี่ ดิน น้ำ ลม ไฟ แล้วก็รู้ใจ๋ รู้ใจ๋ รู้รูป กายนี่รูป ใจ๋นี่เป๋นนาม รู้เวทนา สัญญา สังขาร วิญญาณ คือมีสติรู้เวทนา เวทนาแปลว่าความรู้สึก ความรู้สึกนะ เวทนาแปลว่าความรู้สึก รู้สึกปอใจ๋ บ่ปอใจ๋ รู้สึกเจ็บ รู้สึกปวด รู้สึกร้อนหนาว รู้สึกหิวกระหายเนี่ย คือเรื่องของเวทนา เวทนา แล้วก็หื้อมีสติรู้เวทนา สัญญา ใจ๋เฮาเนี่ยมีความจ๋ำนะ มีความจ๋ำแม่น ถ้าใจ๋เฮานี่ฟุ้งซ่าน ฟุ้งซ่าน รำคาญ มันเบลอเมื่อใด ความจ๋ำนั้นมันก็ มันไปกดไปหายไปเหีย เตี้ยเฮาผ่อหน้าคนตี้มาฮู้มาหัน ผ่อหน้าผ่อต๋าเนี่ย เอ๊ะ มันเป๋นใผเนี่ยนะ หันหน้าหันต๋าเนี่ยเป๋นใผ จ๋ำจื้อบ่ได้ ญาติโยม ทั้งๆ ตี้เกยอยู่เกยกิ๋นตวยกั๋น จ๋ำบ่ได้ อยู่ตี้ไหนนะ บ้านไหนเนี่ย โอ้ เถิงเล่าเรื่องดั้งเดิม หื้อได้ฮับทราบฟังก็จ๋ำได้ อันนี้คือสัญญา คือความจ๋ำ สังขาร จิตของเฮานี่มีก๋านปรุงแต่งเนี่ย ญาติโยม จิตใจ๋ปรุงแต่ง เดี๋ยวปรุงแต่งดี เดี๋ยวปรุงแต่งฮ้าย เดี๋ยวขึ้น เดี๋ยวสูง เดี๋ยวต่ำ หวั่นไหวไปกับสิ่งตี้มากระทบ ทางต๋า ทางหู ทางจมูก ทางลิ้น ทางก๋าย ทางใจ๋นะ จิตเฮาเนี่ยเป๋นสังขาร เป๋นก๋านปรุงแต่ง ญาติโยม เพราะฉะนั้นเปิ้นจึงปรุงแต่ง ระงับอบรมจิตใจ๋เนี่ยด้วยสมถกรรมฐานและวิปัสสนากรรมฐาน สุดท้าย ใจ๋จิตเฮาเนี่ยมีวิญญาณ วิญญาณ วิญญาณคือความฮู้แจ้งนะ ญาติโยม วิญญาณแปลความฮู้แจ้งอยู่ในตนตั๋วเฮาเนี่ย เฮาต๋ายไปดับไปเนี่ย วิญญาณมันก็ดับไป และวิญญาณออกจากร่างก็ไปปฏิสนธิตี้ใหม่ ไปเซาะอยู่ตี้ใหม่เนี่ย วิญญาณ วิญญาณตี้ตั๋วเฮา วิญญาณแปลว่าความฮู้แจ้ง ยกตั๋วอย่างเช่นว่า เฮามองสีดำเนี่ย สีดำ สีดำกว่ามันจะเป๋นสีดำเนี่ย เอาสีอะหยังมาผสมกั๋นนะ เอาสีอะหยังมาผสมกั๋น ออกมาเป๋นสีดำนะ ฮู้เถิงลักษณะก๋านผสมได้สัดส่วน ได้อันนั้นนี้มาผสมกั๋น ออกมาเป๋นสีดำเนี่ย คือวิญญาณ คือความฮู้แจ้ง เจาะลึกลงไป และแหมสีขาว สีขาวตี้เฮามองหันเนี่ย สีขาวมันเกิดขึ้นได้จาใด อะหยังผสมกั๋นออกมาเป๋นสีขาว อันนี้ก็เจาะลึกลงไป อันนี้เป๋นเรื่องของวิปัสสนากรรมฐาน เรื่องฮู้เรื่องสติปัฏฐานสี่ คือฮู้ก๋าย เวทนา จิต ธรรม คือมีสติร่ำฮู้ นี่เป๋นสิ่งตี้น่าอนุโมทนา เอาละญาติโยม วันนี้ได้มาปะมาปบ ก็ต้องขอขอบคุณอนุโมทนาเน่อ ญาติโยมตี้ได้จ้วยกั๋น ให้ฮอมทำบุญสุนตาน ทำบุญสุนตาน ตี้เฮาแป๋งโลงก๋องนะ ญาติโยม โลงก๋อง ได้ให้ได้ฮอม ก็มีจื้อมีหยังเอาไปเขียน เขียนแล้วจะติดโลงก๋อง ก็ตี้ฮอมเป๋นหมื่นก็คือ หนานมนพ สุทธเสนา กับคุณสายใจ หานตระกูลเนี่ย 10,000 บาท แล้วก็หลวงพ่อออก 10,000 บาท นอกจากนั้นก็มีหลายท่านได้ให้ได้ฮอมเป๋นปันเป๋นร้อย และจื้อของท่านทุกท่านนั้นก็ได้เอาไปลงแผ่นไวนิล แล้วก็จะได้ติดตี้โลงก๋องหลวงนะ แล้วจะได้ทำบุญสุนตานในวันตี้ 7 เนี่ย วันตี้ 7 วันพระ วันศีลในวันตี้ 7 นะ วันตี้ 7 เดือนกันยายนเนี่ย วันนั้นเป๋นวันเดือน 12 เป็ง เปื้อหยาดน้ำหมายตาน หื้อแก่เจ้ากรรมนายเวร ตลอดเถิงปี้น้องญาติโยมตี้ล้มหายต๋ายจากไปแล้ว ตี้ลูกหลานได้บริจาคให้ฮอม สร้างโลงก๋องหลวงของวัดพระพุทธบาทอุดม หื้อได้ฮับฮู้ฮับทราบนะ วันนั้นก็เจิญญาติโยม ใผจะบริจาคยอดป๋ายก็ได้เน่อ เฮาจะได้ถวายเป๋นสังฆทาน หยาดน้ำไปหื้อแก่ผู้ตี้วายชนม์ ตี้ฮักก๋องหลวงตะก่อนเน่อ อันนี้ก็ต้องขออนุโมทนาสาธุมา ณ โอกาสนี้ เอาละ วันนี้รายก๋านธรรมะประทีปส่องตางได้มาปะมาปบญาติโยม ท่านสาธุชนตังหลายก็พอสมควรแก่กาลเวลา ขอความผาสุกความมีธรรมจงมีแก่ศรัทธาสาธุชนญาติโยมทุกท่าน รายการธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร